హలో ఆల్, ఈరోజు కొన్ని కామెంట్స్ చూశానండి. హోమియోపతిలో ఫీవర్ తగ్గుతుందా, హోమియోపతిలో కోల్డ్ అండ్ కాఫ్ తగ్గుతుందా అని అడుగుతున్నారు. అబ్సల్యూట్లీ తగ్గుతుందండి. అయితే హోమియోపతిలో ఏవి తగ్గుతాయి ఏవి తగ్గవు అనేది నాలెడ్జ్ లేదు అంటే అసలు హోమియోపతి గురించి ఏమీ తెలియదని అర్థం. బట్ ఓకే, నాట్ అ మిస్టేక్. బట్ హోమియోపతిలోనే కాదు, జనరల్గా అసలు ఫీవర్ ఎందుకు వస్తుంది, అది అంటే మన ఇమ్యూనిటీ మన రెసిస్టెన్స్ పవర్ కానీ ఇమ్యూనిటీ కానీ మనం బాడీ ఎక్స్పోజ్ అయిన దాన్ని ఏదో మైక్రో ఆర్గానిజం ఆర్ ఏదో ఒకటి మన బాడీలోకి వెళ్ళడం వల్ల దాన్ని బయటికి తరిమేయటానికి చూపించే మెకానిజం ఫీవర్ అనేది. అంటే మన ఇమ్యూన్ సిస్టమ్ బాగానే ఉన్నట్టు, బట్ అది ఏంటంటే కొంత వీక్గా ఉంది. సో దానివల్ల దేనికి మనం ఎక్స్పోజ్ అయినా ఫీవర్ వచ్చేస్తుంది, అంతేగాని ఫీవర్ రాకుండా దాంతో ఫైట్ చేయలేకపోతుంది. సో మనం హోమియోపతి మెడిసిన్స్ తీసుకుంటే రెగ్యులర్గా ప్రతి చిన్నదానికి ఫీవర్ వచ్చే వాళ్ళకి ఇమ్యూనిటీ పెరిగి అప్పుడు చాలా బాగా ఫాస్ట్ రికవరీ ఉంటుంది. ఇలాంటి ఫ్రీక్వెంట్ ఫీవర్స్ రావటం, ఫ్రీక్వెంట్ కోల్డ్ కాఫ్ చేయటం అలాంటివి ఏమీ ఉండవు. అండ్ మోర్ ఓవర్ ఇప్పుడు అందరం వింటున్నాం, యాంటీబయాటిక్స్ కంటిన్యూస్గా వాడకూడదు, కాఫ్ సిరప్స్ వేయకూడదు, అలానే పారాసిటమాల్ విత్ మెఫెనమిక్ యాసిడ్ కాంబినేషన్స్ కూడా వేయకూడదంట. అలోపతిలో నాలెడ్జ్ నాకు సీరియస్లీ తక్కువే. మనం చూస్తున్నాం కదా, డాక్టర్ శివరంజని గారు షేర్ చేస్తున్నారు డీటెయిల్స్. బట్ హోమియోపతిలో అలా కాదు. కరెక్ట్ మెడిసిన్ అనేది మనకు పడినట్లయితే మన ఇమ్యూన్ సిస్టమ్ చాలా చాలా బాగా డెవలప్ అవుతుంది. సో చిన్నపిల్లలకి ముఖ్యంగా హోమియోపతిని అలవాటు చేయడం అనేది చాలా మంచి సజెషన్ అనే చెప్పొచ్చు. ఓకే, లాంగ్ లివ్ హోమియోపతి, లాంగ్ లివ్ హ్యానిమాన్. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.